హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈరోజు వీడియోలో మామిడి అల్లం అంటే మ్యాంగో జింజర్ పికిల్ ఎలా ప్రిపేర్ చేయాలో చూద్దామండి. ఇదైతే వీడియోలో చూపిస్తున్నాను కదా, ఈ విధంగా ఉంటుంది. ఇది చూడడానికి అల్లంలా ఉంటుంది. దీని స్మెల్ అయితే మనకి మ్యాంగో స్మెల్ వస్తుంది, అందుకని దీన్ని మ్యాంగో జింజర్ అని అంటారండి. అయితే నేనైతే దీన్ని 1/2 kg వరకు తీసుకున్నాను. 1/2 kg తీసుకుని పైన తొక్క తీసేసుకుని తురుము పెట్టుకున్నాను. పెద్ద నిమ్మకాయ సైజులో చింతపండుని తీసుకుని వేడి వాటర్లో నానబెట్టుకుని చింతపండు రసాన్ని తీసుకున్నాను. కారం అనేది 3 to 4 టేబుల్ స్పూన్స్ వరకు తీసుకోవచ్చు. నేను ఇక్కడ 3 టేబుల్ స్పూన్స్ వరకు కారం అనేది తీసుకున్నాను. నెక్స్ట్ ఒక కడాయి తీసుకుని అందులో 150 గ్రామ్స్ వరకు ఆయిల్ అనేది యాడ్ చేసుకోండి. ఆయిల్ అనేది నువ్వుల నూనె కానీ వేరుశనగ నూనె కానీ యాడ్ చేసుకోవాలి. నెక్స్ట్ 2 టీ స్పూన్స్ ఆవాలు అనేది యాడ్ చేసుకోండి. ఆవాలు అనేది కొంచెం వేగే వరకు వేయించుకోవాలి. ఆవాలు కొంచెం వేగిన తర్వాత 1/2 టీ స్పూన్ ఇంగువ అనేది యాడ్ చేసుకోండి. ఇంగువ యాడ్ చేసుకోవడం వల్ల పచ్చడి టేస్ట్ అనేది చాలా బాగుంటుంది. నెక్స్ట్ మనం తురుము పెట్టుకున్న మామిడి అల్లాన్ని ఇందులో యాడ్ చేసుకుని 5 మినిట్స్ పాటు కుక్ చేసుకోవాలి. ఈ ఆయిల్లో 5 మినిట్స్ పాటు కుక్ చేసుకోండి. 5 మినిట్స్ కుక్ చేసుకున్న తర్వాత 3 టేబుల్ స్పూన్స్ కారం, 1/2 టీ స్పూన్ పసుపు, రుచికి సరిపడా ఉప్పు అనేది యాడ్ చేసుకోండి. ఉప్పు అనేది కొంచెం తక్కువ యాడ్ చేసుకున్నా పర్వాలేదు, మనం కావాలంటే తర్వాత అడ్జస్ట్ చేసుకోవచ్చండి. దీన్ని ఒక 2 నిమిషాల పాటు కుక్ చేసుకోవాలి. 2 నిమిషాల తర్వాత 1.5 టీ స్పూన్ మెంతిపిండి అనేది యాడ్ చేసుకోవాలి. ఇప్పుడు ఇది కూడా కలిసే విధంగా కలుపుకోవాలి. ఇలా కలిసిన తర్వాత మనం తీసి పెట్టుకున్న చింతపండు రసాన్ని కూడా ఇందులో యాడ్ చేసుకుని కలుపుకోవాలి. కలిపేసుకుని మూత పెట్టుకుని 5 మినిట్స్ పాటు మీడియం ఫ్లేమ్లో పెట్టుకుని కుక్ చేసుకోండి. మీడియం టు లో ఫ్లేమ్లో పెట్టుకుని కుక్ చేసుకోవాలి. ఈ విధంగా దగ్గరకు వచ్చే వరకు కుక్ చేసుకోవాలి. ఈ విధంగా దగ్గరకు వచ్చిన తర్వాత స్టవ్ అనేది ఆఫ్ చేసేసుకోండి. ఇప్పుడు మీకు సాల్ట్ అనేది సరిపోయిందో లేదో ఒకసారి చూసుకుని అడ్జస్ట్ చేసుకోండి. ఇది ఫ్రిడ్జ్లో పెట్టుకుంటే 15 to 20 డేస్ పాటు నిల్వ ఉంటుంది. ఇది పెరుగన్నంలోకి సైడ్ డిష్కి అయితే చాలా బాగుంటుందండి. మీరు కూడా తప్పకుండా ట్రై చేసి మీకు ఎలా వచ్చిందో మీ ఫీడ్బ్యాక్ని నాకు కామెంట్స్ రూపంలో తెలియజేయండి. ఈ వీడియో మీకు నచ్చితే తప్పకుండా లైక్ చేసి సబ్స్క్రైబ్ చేసి షేర్ చేయండి. నా మరిన్ని వీడియోస్ కోసం నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.